우연은 때로는 아무도 모르게 지나가기도 하고. 자, 선생님 좋습니다. 자, 찍을게요. 선생님들 좀 이렇게 붙으시고. 찍을게요. 잠깐만. 하나, 둘. 야, 외롭박 떨어져. 아, 빨리 와! 사는 동안 우리에게는 얼마나 많은 우연이 일어날까. 어떤 우연은 기껏 우연 주제에 삶을 다른 방향으로 틀어놓기도 한다. 분명한 건 모든 우연 앞에는. 우리의 운명적인 선택이 있었다는 건 운명일까? 아! 바로 너 기다려온 데스틴이 왜... 어우, 울리라. 그만 놓쳐. 아! 감사합니다. 덕분에 살았어요. 아! 아! 저거 그 발... 괜찮... 괜찮나? 드라마 주인공처럼 울고 웃는 내 모습 Funny Love 바로 넌 기다려온 데스틴이 왜 이제서야 온 거리 너만 보여 너만 들려 너만 들려 넌 이년 안 돼 절대로 널 놓치기 싫어 너만 보여 너만 들려 너만 들려 넌 이년 안 돼 절대로 널 놓치기 싫어 우연일까? 우연일까? 감사합니다.